ำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดเนาะนายเจ้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามในวัดในวา ต๋ามหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาสสมภารเจ้าวัด ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมตังหลาย ได้สดับฮับฟังเสียงธรรมกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้กราบถวายการต้อนรับ ถวายความเคารพ และเจริญปอนต้อนฮับ ญาติ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ และสาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรม วัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้เข้ามาแล้ว หนึ่งแชร์ หนึ่งบุญ กดแชร์ไปยังกลุ่มเปื้อนๆ กั๋นอยู่ ในต๋อนนี้เจริญปอนต้อนฮับคุณโยมพิรุณ ภักดี ติดต๋ามอยู่เน่อตุ๊ลุง สาธุ เจริญปอน เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ เจ็ดยอด น้อมกราบไหว้สาเจ้า สาธุ น้อมกราบถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยารักษ์ หลวงป้อเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว ตะวาก็ปะกั๋นในงาน ต้านเจ้าติดต๋ามรายก๋านมาโดยตลอด ก็ขอกราบน้อมสาธุถวายความเคารพเน่อ เจริญปอนต้อนฮับปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่าแห่งบ้านดอยซิว เจริญปอนปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอน เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมมริวรรณ เจริญเนตร กราบไหว้สา สาธุเจ้า เจริญปอนเน่อ เจริญปอนคุณโยมปัทมา แจมโร กราบไหว้สาเจ้าตุ๊ป้อ สาธุ เจริญปอนโยมสุรัตน์ เสาคำ หรือว่าโยมตู่เน่อ กราบไหว้สาครับผม เจริญปอนเช่นเดียวกั๋น เจริญปอนปี้อ้ายจังซอ ยุทธนา หางดง ก็เจริญปอนต้อนฮับยามเจ๊าเน่อ เจริญปอนต้อนฮับคุณโยมปี้สุจินต์ สุจินตาประพันธ์ ดอยสุเตพ ก่ำลังเข้ามาชม สาธุ เจริญปอนต้อนฮับทุกท่านเข้าสู่รายก๋านเน่อ ก็ห่างหายไปหลายวัน เนื่องจากต๋อนนี้ตางสถานีวิทยุคลื่นวัดฝายหิน 104.50 ยังปรับปรุงอยู่ ก็มีอี่ป้ออี่แม่ญาติโยมญาติธรรมโทรมาถามตลอด เอา มาเจ๊าตุ๊ลุงบ่จัดละกา ไปตี้ไหนดักปิ้งวินวอย หมุนไปตางใดก็แห้ว ก็แจ้งมาตลอด ตางผู้อำนวยก๋าน อาจ๋ารย์พระครูสมุห์วิศวัตร ก่ำลังหื้อช่างปรับปรุงอยู่ ต้องใจ๊เวลาและก็ใจ๊งบประมาณนักอยู่ เพราะในช่วงก่อนตี้ฟ้าฝนตกลงมาอย่างหนัก น้ำได้เข้าไปสู่ยังสายนำสัญญาณ จากเครื่องส่งขึ้นไปสู่บนเสาส่งสัญญาณ ทำหื้อได้รับความเสียหาย ต้องรื้อลงมา ซ่อมแซมเปลี่ยนใหม่ งบประมาณก็ยังปอเตื้อ ก็ก้อยๆ เซาะปรับปรุงกั๋นไป รอแหมสักระยะเน่อ ก็คงจะดีขึ้น เจริญปอนโยมปี้อัญชลี คำกิติเน่อ ก่ำลังเข้ามา สาธุ ก็แหมบ่เมินเนาะ คงจะดีขึ้นละ คงจะใจ๊ได้ แต่ว่าก็ยังมีหลายช่องทาง อย่างตะกี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ว่า อันอี่แม่ หมุนไปตางใดก็แห้ว ดักปิ้งวินวอย มันมีหลายคลื่นเนี่ยตี้เปิ้นแจ้งหื้อนั่นน่ะ แต่ช่วงนี้บ่ฮู้ว่าตางในตั๋วเมืองเฮานี่ของ CM77 ยังลิงก์อยู่ก่อบ่ฮู้เน่อ ต้าน ผอ. 104 ลองเช็คสัญญาณดูกำ จะได้แจ้งหื้อญาติโยม เฮ ฮาประกาศไปกู้เจ๊ากู้เจ๊า แต่บางเตื้อเปิ้นหมุนไปมีหื้อบ่มีก็บ่ฮู้เน่อ คลื่นต่างๆ นี้ตางต้าน ผอ. เปิ้นแจ้งมา ตุ๊ลุงก็เอามาประกาศเผื่อศรัทธาเฮา ตางในตั๋วเมืองก็ดี ในเวียงเฮานี่ก็ดี เตื้อใค่ฟัง ญาติโยมจะฟังวิทยุบ่ได้ 104 บ่ดีก็ลองหมุนไป หมุนไปตี้คลื่นของ CM 77 97.5 เมกะเฮิรตซ์ ลองหมุนไปดูว่าดังบ่ดัง ส่วนโซนตางเหนือก็สามารถติดต๋ามฮับฟังทางจากวิทยุ จากตางเฟซบุ๊กไลฟ์ของสถานีวัดหนองก๋าย สถานีวัดหนองก๋าย เปิ้นได้ถ่ายทอดสัญญาณหลายคลื่นอยู่ อันนี้ก็แจ้งหื้อญาติโยมตังหลายได้ฮับทราบกั๋นเน่อ ส่วนต้านตี้มีลูกมีหลาน ก็ลองหื้อเขาไปเข้าตางเฟซบุ๊ก ตางโทรศัพท์ อันนี้สามารถไปได้ อยู่สวนอยู่นาไปได้หมด ฟังได้ทั่วโลก เฟซบุ๊กไลฟ์ของ เข้าไปตี้วัดวังสิงห์คำ หรือสถานีมรดกธรรมกำเมืองวัดวังสิงห์คำเนี่ย หรือจะเข้าไปตี้วัดฝายหิน สถานีวัดฝายหิน ก็สามารถติดต๋ามฮับฟังได้ตลอดเน่อ วันนี้ก็น้อมต้อนฮับทุกท่านเข้าสู่รายการ ก็เดี๋ยวต๊ายรายการก้อยมาปบมาปะมาอู้กั๋น ใผจะคอมเมนต์อะหยังก็คอมเมนต์เข้ามาได้เน่อ จบรายการแล้วตุ๊ลุงก็จะเข้าไปตอบหื้อ เพราะว่าตอนนี้ยังตอบไม่ได้ ตอบได้ก้ากำปากผ่อไปก็อู้ไปตวยได้อยู่ ก็มาฟังกั๋นต่อในเรื่องของสุวรรณหอยสังข์ เตสน์มาเถิงผูกตี้ 3 ต๋อนตี้ 2 ละ ย่างไปจาดเมิน เงาะป่าไปตางใดละบ่ฮู้ เงาะป่ากับรจนา หลังจากตี้ได้ปบได้ปะเนื้อคู่กั๋นแล้ว ไม่แคล้วจากกั๋น อยู่ตี้ไหนมาตึงปบตึงปะกั๋น จะจังปานใดก็จ้างเต๊อะ ถ้ามันเป๋นเนื้อคู่กั๋น มันตึงปะกั๋น อย่างตุ๊ลุงเกยบอก บางคนถ้าเกยทำบุญร่วมขัน ทำบุญตักบาตร ร่วมจาติร่วมขันกั๋นมา สร้างบารมีธรรมตวยกั๋นมา มันตึงบ่แคล้ว อย่างญาติโยมครูบาอาจ๋ารย์ก็ดีตี้มาฟังเนี่ย เฮาได้ทำบุญร่วมกั๋นมา ก็ได้มาปบมาปะกั๋นตลอด บางคนตี้บ่ได้ทำบุญร่วมกั๋นมา หันหน้าบ่ดายเปิ้น บ่จะหาได้ว่าหยังนะ บ่ใจ้ฮู้จักมักคุ้นเปิ้นนะ ก็ยังจัง ถ้าจังขี้หน้าบ่ห้านี่บ่เฮ้ย เอ็นหยังวอกเนี่ย เปิ้นก็บ่จะหาว่าหยังหื้อนะ อันเนี้ย แต่อย่างเจ้าเงาะกับรจนา เปิ้นเป๋นกู้บุญบารมี กู้กรรมกู้เวรหมู่ เกิดจาติใดมันก็เลยได้ปะกั๋นมาตลอด ป้อต๊าวสามน เอาลูกกษัตริย์ ลูกเสนาอำมาตย์ มาจุ่มนมกั๋นหั้น หล่อหมดโท ธัมโม สังโฆเนาะ เหมือนอย่างเทพบุตร แต่ตางรจนาบ่เปิงใจ๋ไปสักคน รอบตี้สองก็บ่เปิงใจ๋ จ๋นว่า เอ๊ะ มันค้างใผพ่อง ตี้บ่ได้เอามา อำมาตย์ก็บอกว่า ปู๊น คนเลี้ยงงัวเลี้ยงควายเฮาปู๊น ก็เอามา ก็ปรากฏว่าพอเอาเงาะป่าเข้ามา ปิ๊งกับรจนาก็ได้เลือกกั๋น สุดท้ายกษัตริย์ตรัสแล้วไม่คืนคำ ต๊าวสามนก็จ๋ำเป๋นต้องจัดพิธีสมรสหื้อกับลูกสาว ก็คือรจนาและเงาะป่า เมื่อได้อยู่กิ๋นตวยกั๋นแล้ว บ่หื้ออยู่ในวัง เพราะอาย ก็เลยผลักไสไล่หื้อไปอยู่กระต๊อบกระท่อมปลายนา แต่จะอยู่ไหนก็จ้างเต๊อะ เปิ้นว่า ถ้าเฮามีความสุขใจ๋ อยู่ตี้ไหนก็ตึงม่วน ถ้ามันมีความสุขใจ๋ จิตใจ๋บ่ดี อยู่ในห้องโถงห้องทองคำมันก็ตึงม่วน อยู่ใดก็ตี้ไหนก็ต๋าม ถ้ามีจิตใจ๋เป๋นปกติมีความสุขหมด ตึงสองก็ไปปลูกหลัก ปักหลักปักฐาน แต่ว่าตังในวัง ตังป้อ ตังปี้เขย ก็ยังบ่แข้ง ยังบ่แล้วใจ๋เตื้อ หาวิธีตี้จะสะหน้าสะต๋านี่เต๊อะ หรือว่าตี้จะก๋ำจัด ยังบ่าอ้ายเงาะนี่ วิธีต่างๆ ก็เลยมาประสุมจุมนุมกั๋น เออ ได้เวลา เฮาจะแกล้งมันลอ หื้อมันไปเซาะหากวางหาฟาน ไปล่าสัตว์มาหื้อ ออกไปแล้วก็ต้องหื้อปิ๊กมาก่อนตี้ตะวันจะตกดิน ถ้าบ่ได้ก็จะทำโต้ษ บ่ได้ก็จะมีโต้ษ ตางรจนาก็มาตกอกตกใจ๋ จะเยียะจาใด สามีคือเงาะป่า บ่มีบริวารพวกพ้อง บ่มีสิ่งของใดๆ เครื่องไม้เครื่องมือหยังก็บ่มี ซ้ำไปงกงกเงิ่นเงิ่นเนี่ย ส่วนปี้เขยตึงหกเปิ้นพร้อม บริวารพวกพ้องหยังมีหมด จะเยียะจาใดจะสู้เปิ้นได้ก่า ต๋ายแน่ ไอ้หวังต๋ายแน่ ก็นี้ผัวกูบ่มีแน่ โดนแน่ เจ้าเงาะก็บอก โอ้ ไม่ต้องเดือดร้อน เดี๋ยวพี่จัดการของพี่เอง จากนั้นก็ปากั๋นพักผ่อน ได้เวลาก็ไป ตังเขยตังหกก็ไป ตังเงาะป่าก็ไป เพื่อตี้จะไปเซาะหาสิงสารสัตว์เอามาถวายต๊าวสามน ดังตี้ได้มีพระราชอาญา พระราชโองการไว้ ในต๋อนตี้แล้วมาเถิงตี้นี้ เวลาหมดลง วันนี้มาฟังกั๋นต่อว่า ใผจะเซาะอะหยังได้พ่อง แล้วจะมีอะไรเกิดขึ้น จะมีแอ็กซิเดนต์เกิดขึ้นก่อ เจิญป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่อง สุวรรณหอยสังข์ ในผูกตี้ 3 ต๋อนตี้ 3 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับก๋านมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปไปหน้านี้แลนา ราชปุตโตปิ ส่วนว่าเขยตังหก ใจ๋คอตกหม่นเศร้า เดินกว่าเต้าไปมา แสวงหากวางฟาน บ่ปบปานสักแห่ง บ่ว่าแหล่งตางใด แอ่วขึ้นไปตางเหนือ รีบว่ายหน้าเมือสู่ห้วยตี้ป่ากล้วยจี้จำ ก็หันองค์คำหน่อเนา คือว่าเจ้าหอยสังข์ นั่งบัลลังก์หินตัดตี้หั้น เขาหมู่นั้นก็ตกใจ๋ หัวใจ๋ไหวหวั่นคลอน ตุ๊กข์เร่าร้อนหัวใจ๋ ผ่อเล็งไปถี่ถ้วน สีใสล้วนงามดี รัศมีหลายเลิศหนานำ เหมือนดั่งคำปากเบา หมู่เขาเจ้าสำคัญว่าเป๋นเตวันเตวดาป่าไม้ จึงนบน้อมไหว้ยอสา ว่า ข้าเตวะ ข้าแด่เตวดา ผู้ข้าวันตาน้อมไหว้ ขอต้านไถ่โผดผานี บัดนี้องค์บดีเจ้าฟ้าใจ๊หมู่ข้ามหายังนิกาในป่า เดินดั้นกว่าดงไพร หื้อได้ไปวันนี้ ต้านบอกจี้ปู๊ดขาด ใส่โต้ษคาดเถิงต๋าย ผู้ข้าตังหลายมวลหมู่ เซาะหาอยู่ดงไพร หา ตี้ไหนบ่ได้ ขอต้านไท้เตวาได้เมตตาผายโผด ป๊นจากโต้ษตางต๋าย ขอกว้างทลาย หมู่เนื้อแบ่งปันเผื่อฝูงรา ข้าแด่เตวาเจ้าป้อองค์เต้าหน่อจอมธรรม ต๋นองค์คำยังอยู่ตี้นี้ ลุกจากตี้ใดมา เป๋นอินตาพรหมครุฑนาค หรืออยู่ภาคพนม พระบรมธิราช ข้าน้อยบาทขอถาม เมื่อนั้นองค์จายรามหนอดเนา จึงบอกเล่าไขจ๋าว่า ข้านี้นาหากเกิดในก๋ำเนิดโลกา แผ่นดินนากว้างใหญ่ จักบอกหื้อสู่ฟัง กูอยู่ยังตุ๊กแห่ง สูขอแบ่งกว้างฟัน โดยเหตุก๋ารณ์ใดเล่าอันจะเมื่อนั้นนา หกเขยก้มเกล้าเลยน้อมนบไหว้ นบไหว้ว่า พระบาทไท้องค์คำ พระองค์พระทรงธรรมเจ้าฟ้า จังน้ำหน้าเจ้าเงาะป่า คนชั่วจ๊าจังไร ต้านมีใจ๋ใคร่ฆ่า หื้อความนาเป๋นผี อุบายมีบอกใจ๊ หื้อเข้าป่าไม้เอากวาง เจ้าป๋งหวังคาดโต้ษ นับแต่โสดเถิงต๋าย ส่วนลูกจายคนหล้า คืออ้ายเงาะป่าผีพราย คนเดียวดายตั๋วเปล่า บ่มีเผ่าวงศา เข้าว่านาดงเถื่อน บ่มีเปื้อนปอซอง เถิงเตี้ยงเถิงกองเมียนจาด โดยพระราชอาญาแต๊แลนา เมื่อนั้นพระมหาสัตว์เจ้าฟังกำเล่าปี้เขยหกคนเลย ฝูงนั้นจึงถามสั้นกำไรเงาะจังไร สูว่ารูปร่างหน้าต๋าเป๋นสันใด เขาตอบไปบ่จ๊าว่า ข้าแด่เตวดา ฮูปมันนาอ้ายเงาะ บ่เหมาะเจาะสักก๋าย มีรูปก๋ายดั่งโจ๋รจั๊ว บ่ปูนดีหน้าดีกอย บ่ปูนหน้าดีกอย ดั่งผีต๋ามอยอยู่ป่า มันเปิดหน้าละอาย พระบุญภัยเจ้าฟ้าก็มีแลนา เมื่อนั้นพระหน่อเนาหอยสัง จึงกล่าวกำว่าดังอี้ ดูราต้านตังหลาย เป๋นลูกจายเจ้าฟ้า กิ๋นแหล่งลาปารา หมู่สูมาวอนไหว้ว่า ใคร่ได้กว้างฟัง ไปหื้อองค์ขานป้อเจ้า กั๋นว่าเฮาจักป๋งปัน จักเอาอันใดตอบข้า จุ่งลองว่าหื้อเฮาฟัง สามาตังน้อมไหว้ ว่าแม่นองค์ไท้องค์คำ ต๋นทรงธรรมวิเศษ มีจิตใจ๋เจตผสง ความจ๋ำนงจ๊างม้าตังหมู่ข้า งัวควายเข้าของหลายมูลมั่ง เงินล้านจั้งคำแสน ตังแก้วแหวนมุกมาด เมื่อพระบาทต้องก๋าน หมู่ข้าบานถวายเจ้า เมื่อนั้นเล่าองค์คำจึงจากำไปว่า ฝูงจ๊างม้างัวควายเข้าของหลายแสนโกฏิ กูบ่ประโยชน์สักอัน ตังแพรพรรณแก้วแหวนกูก้ายแก่นบ่ใจ๊ กูใคร่ได้ใบหูแห่งหมู่สูคนละน้อย สูจุ่งก้อยปาดมาปัน หากตกลงกั๋นได้ ตั๋วกูไท้จักหื้อกว้างฟาน ป๋งปันวางมอบหื้อ บ่ต้องซื้อเอาไป เขาก็มาจ๋นใจ๋ กั๋วเจ็บปวดปากั๋นลวดวันต๋า ขอคุณนาว่าเป๋นของว่าเตวะ แด่บัวตองมหาราช กั๋นจักปาดใบหูของหมู่ตั๋วข้านี้เล่า ฝูงข้าเต้ากั๋วเจ็บ เหลือจักเข็บแมงป่องเดียด ขอต๋นวิเศษองค์คำ จุ่งปกงำผายแผ่ เอาแต่ของมากมวลแด่เต๊อะ เมื่อนั้นต๋นแก้วดักอยู่แล้วบ่เจียรจา นั่งหินผาจักไว้ก็มีแลนา ตะตา ในกาละยามนั้น ส่วนว่าหกเขยแน่บ่สะเบยหม่นเศร้า ไหว้หน้าเข้าหากั๋น แป๋งหน้าต๋าอันกัดเข่ง ฟั่งรีบเร่งปึกษา เยียะใดจา เดี๋ยวนี้ เขยผู้ปี้เก๊าใค่จา ว่าหมู่เหล่าลาตุ๊กผู้ ข้าขออู้สักกำ มาปูนยำบอดน้อย กั๋นเฮาก้อย กั๋นเฮาค้อยดีๆ กั๋วเป๋นผียักษ์ใหญ่ แถลงเปตได้มาหา ขอเล่าราแต๊ใส่ กั๋นมันบอดได้ มันจักยิน ตั๋วข้ายินกึ๊ดผ่อ ว่ากั๋นเฮาบ่ได้สัตย์ ป้อเจ้าจักตัดหัวขาด แหนมเฮาปาดใบหู เปื้อปู๋จาเอาเนื้อ ดีกว่าเมื่อตั๋วต๋ายแต๊แลนา กั๋นเขาจ๋ากั๋นดังอั้น ก็อดกั๋นเอาหน้า ปาดกั๋นหาใบหูแห่งกั๋น แล้วใส่ขันคำไปมอบ โดยนบนอบเจ้าห้วยซาง ต้านดาต๋นต้านฮับยังใบหู องค์บุญจูซ้ำกล่าวว่า เขยเต้าพญาเลือกเอากวางลาตนตั๋ว ไปถวายเจ้าเหนือหัวแห่งสูว่าอั้น ในกาละยามนั้น ส่วนหกเขยหนอเนาก็หามเอาเมือรอด ถวายเจ้ายอดราชานบวันตาต๋นป้อ เต้าไท้หนอปิตา ว่าอินตาธิราชอนุญาตปันมาหื้อต๋นพญาป้อเจ้าก็มีแลนา มหาสัตโต ส่วนอันว่าพระมหาสัตว์เจ้ากึ๊ดหนอเนาห้วยซำ ก็คะนิงยังใจ๋ต๋น ว่าเขยหกคนไปแล้ว พระหนอแก้วเรียกหาฝูงมิกาเนื้อป่า ในแหล่งลาดงนา เข้ามาหาเป๋นหมู่สุมกั๋นอยู่หลวงหลาย หยาดยังย้ายเป๋นถอยนับอันร้อยอโข มีกวางคำตั๋วนึ่ง ลักษณะงามดี มีตั๋วปี้อ้วนใหญ่ พระแก่นไท้เล็งหัน เรียกเอามันมาใก้ออกปากได้ ใค่จ๋าว่าดูราพญาเนื้อเหย ตั๋วเจ้าเกยอยู่ป่า บ่เกยเข้ากว่าเมืองคน ไปตวยต๋นเฮาไป แอ่วผ่อในหมู่บ้านตังเขต ยันปาลาผ่อผังกาผาสาทแห่งต้าวราชภูมิมา ผ่อป่าจ๊านราษฎร์ ไปผ่อกาดขายของ ผ่อผังตองเจ้าฟ้า เข้าแหล่งลาห่อใจ๋ ไปยืนในโฮงราช แล้วก้อยวาดคืนมา อยู่ดงหน้าป่าไม้ กั๋นพระหน่อไท้ไขจ๋า แล้วจวนกั๋นมาสู่ตูบน้อย จวนเอารจนาน้อยกัญญา นำมิกาไปหื้อป้อเจ้า หากยังเต้าบ่ต๋าย เปื้อนำถวายป้อเจ้า นบน้อมเนาะเกล้าวันตา ว่าต๋นแห่งข้าผู้น้อย นำกวางน้อยสีใส มัดเอาไปใต้หอคำ มัดเอาไว้ใต้หอคำ ขอองค์คำจุ่งหื้อคนใจ๊ไปผ่อไว้ดีหลี กั๋นบุญมีกล่าวแล้วก็กากาดแก้วลาหนีวันนั้นแล ตะตาในกาละยามนั้น ส่วนอันว่าคนตังหลาย มีเสนานายป้อก๋าตุ๊กถ้วนหน้าไหลมาสู่ผังกาห้องราชตี้ผาสาทหอใจ๋ ป้อครัวในนอกเอากั๋นออกมาปาน จวนกั๋นไปผ่อกวางคำหน่อหลวงหลาย หมู่ขุนนายต้านเต้า นั้นเดือดเศร้าหลานหลวงมากปันปวงบ่น้อย ตังเด็กน้อยใจ๋ บ่หันมีมาสักเตื้อ แต่ก่อนเมื่อปายหลัง เจ้าเงาะยังเอาได้ตี้นั้นไส้ กวางคำหันคนนำหน้ามาพร้อม เห็นแห่อ้อมมุงกอย ตั๋วมันอยู่ดอยบ่เกยหัน คนเรื่องนั้นสะสุมาอู้ฟู่เจียมจ๋า กวางคำนายินหลากตกใจ๋มากนักหนา วิ่งไปมาแล่นโลดหกกระโดดขึ้นสูง ฝูงคนมุงผ่อเงื้อ เมื่อนั้นเนื้อพญา ยกสองขาดุกเดือก จ๋นปอเจื้อกเครือเขา อันเจ้าเอามัดไว้ก็ขาดได้จากคอ แย้มนั้นหน่อกวางหกแล่น ยอหัวแอ่นละเน เข้าสู่กิรีป่ากว้างวันนั้นแล ปะหูจะนา ส่วนอันว่าคนตังหลาย ก็มาจากกั๋นยังเหตุอัศจรรย์ เงาะป่าว่ามันเก่งกล้าแต๊นา เอามิกามาได้ตังเป๋นไส้คนเดียว มันนั้นเยียวว่ามี อาคมดีเสียงทานฝูงจากกว้านเสนา ตังราชปุตตเขต หกคนเลยม่วน หกคนเลยมวลมาก โยธาหากปันปวง เข้าในดงป่าไม้ยังว่าได้ตั๋วเดียวและโสราจา ส่วนว่าพญาสามนราช เมื่อบ่อาจจักฆ่าได้ยังหน่อไท้สุวรรณ จึงออกอุบายเหลือหลาย จึงหื้อลูกจายตังหมู่เข้าไปสู่ดงนา เปื้อหาสุกราหมูป่ามาลาบซาแก๋งกิ๋น ของเจียงจีนเก่าเกือ 10 เมื่อเจ้นโบราณมานมนานแต่เก่า กั๋นว่าเจ้าปุตตาตังเจ็ดคนหาบ่ได้ กูจักใส่โต้ษโตสา ฝูงจะมาต๋าหกเต้า ได้ยินกำเจ้าปิต๋าปงอาชญาดังอั้น จึงรีบสอดดันหากลัวอาวุโธเครื่องฆ่าอันมีห้าประก๋าน ปืนยาหารหอกโจก กั๋นไม้ฮวกยาวา ธนูผาดหน้าไม้แหลวแหลมได้ยิงยัน หลาวแหลมได้ยิงยันหามามวล พร้อมพรังฝูงคนหลั่งลำไหล เอากั๋นไปสู่ป่าออกสอดล่า แสวงหาสุกราหมูเถื่อนกับโดยเปื้อนลวงลาย ตั้งใจ๋หมายหื้อมอดแอ่วเซาะสอดดอยดงคนตังปวง หรือว่ามีหมูป่าคลำคันในอารันตี้หัน เขาสอดดันไปหา บ่ปบปาสักแห่ง พ่องว่าแหล่งนั้นเกยมี ก็ดันกิลีไปฮอด ทุกขุนขอดเขาเหี่ยวหิน เขาป่ายปีนไปผ่อ ก็หากบ่ได้หัน แม่นเงามันนั้นไส้ ก็บ่ได้ปบปานว่านั้นแล ส่วนว่าเจ้าหอยสังข์เจ้ารีบเดินเข้าดงนา แล้วลงมานั่งอยู่เก๊าไม้คู่เหนือผา ตี้ศิลาก้อนใหญ่งามแต๊ ใจ๊สามานรัศมีพันผุดผ่อง วรรณะส่องเรืองราย แขวดกฎหมายยังเวทมนต์วิเศษ เรียกหายังสุกราหมูป่าอันแอ่วละดงไพร สัตว์ตั๋วใดเสี้ยงเขตอายุเหตุสังขาร หื้อออกมาสถานป่าไม้ มานอนใก้ศิลา มรณากองกั๋นอยู่ อย่าหลิ่งลู่ไกลกา เมื่อนั้นนาหมูเถื่อนกับหมู่เปื้อนลวงลาย มานอนต๋ายจิ่มใก้องค์หน่อไท้สุวรรณ ในอรัญป่ากว้าง ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาอันสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุวรรณหอยสังข์ ผูกถ้วนสาม ต๋อนตี้สามก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแถมผูกนึ่ง ในเรื่องของสุวรรณหอยสังข์ ซึ่งเฮาได้ศึกษา ได้ฮ่ำได้เฮียน ได้ฮู้ดูมากั๋นกำเมินเมื่อเป๋นละอ่อนนักเรียน เจ้าเงาะป่า แล้วก็ยังมีตางหนังเปิ้นก็เอาไปแสดง มาเถิงธรรมะ ซึ่งเรื่องราวเนื้อหาในเรื่องนี้ก็เกี่ยวกับสถาบันครอบครัว แล้วก็เกี่ยวกับเปิ้นฮ้องความตี้เดียดฉันท์รังเกียจคนอื่น โดยเฉพาะอย่างต้านต๊าวสามนก็ดี ลูกเขยตังหลายก็ดี ตั้งแง่ตั้งงอนรังเกียจเดียดฉันท์ลูกเขย ก็คือโพธิสัตว์เจ้าเงาะป่า ซึ่งเปิ้นมีบุญบารมีตี้จะต้องได้มาอยู่ มาปบมาปะฮ่วมกั๋นกับรจนาอันเป๋นลูกสาวตั๋วเก่า แต่ด้วยความบ่เปิงใจ๋บ่ชอบใจ๋ ก็หาเรื่องหาราวกลั่นแกล้งต่างๆ นับตั้งแต่หาวิธีตี้จะก๋ำจัด โดยใจ๊เขยตึงหกตึงเจ็ด ไปเซาะล่าเนื้อ ล่ากวางฟานมา ปรากฏว่าโพธิสัตว์เจ้า ซึ่งได้ฮ่ำได้เฮียนคาถาอาคมจากแม่ยักษ์มา ไปนั่งบนโขดหินถอดรูปเงาะออก รัศมีประกายเปล่งปลั่ง ดังองค์อมรินทร์พระอินทร์เจ้าฟ้า เรียกร่ายมนต์เรียกสรรพสัตว์ตังหลาย มาอยู่ใก้หมด เขยตึงหก ไปเซาะหาต๋ามจ๊อกต๋ามแจ่ง ต๋ามซอกต๋ามมุมตี้ไหน ปะสักตั๋ว เอา ต๋ายแน่ ไอ้หวังต๋ายแน่ คราวนี้จะเยียะจาใด ลองบ่ได้เข้าไปสักตั๋ว ป้อพญาก็จะโก๊ะคอ จ๋นกระทั่งดั้นด้นมาเถิงยังตี้โพธิสัตว์เจ้าเงาะป่า ในต๋อนนั้นบ่เป๋นเงาะละ ถอดเอาไว้ซ่อนไว้ก่อน นั่งหลับต๋าเหมือนอย่างเทพเทพา ตังหน้าก็มีหมู่สรรพสัตว์ตังหลายกองโก้กองโกด โอ้ หมู่นั้นมาหันก็ดีใจ๋ ขอแบ่งอะ ขอแบ่ง ขอแบ่งจากเงาะป่า เงาะป่าก็แต่งทะลิถามว่าเป๋นใผ ลุกตี้ไหน ไปตางใด มาจาใด เขยตังหกก็เล่าหื้อฟัง เงาะป่าก็ โอ้ ถ้าหื้อบ่ดายก็บ่ดีเนาะ ต้องมีของแลกเปลี่ยน ขอประทานอภัยเน่อ เสียงเริ่มจะไอ ต้องมีของแลกเปลี่ยน เขยตึงหกก็บอกว่า ต้านเจ้าอยากได้อะหยัง แก้วแหวนเงินทอง ข้าทาสเจ้าบริพารเฮามีปะเลอะ โพธิสัตว์เจ้าก็บอก โอ้ เฮาบ่ใค่ได้ สตางค์เฮาก็มี เงินเฮาก็มี หยังเฮามีปะเลอะ เอาจะอี้ดีกว่า ปาดใบหู ขอใบหูของต้านคนนิ่วคนน้อยน่ะ แล้วก็เอามาหื้อแลกกั๋น เอาก่อ ข้าทาสก็นี่หน้าเบ้ละ เฮ้อ มาปาดหู เจ้าของดีปาดดูนะ เนี่ยเย้ย บ่ปาดก็บ่ได้ เอ้า ก็เลยมาปึกษากั๋น เขยเก๊าก็บอกว่า โอ้ บ่แน่เน่อ เฮากั๋วมันจะเป๋นยักษ์เป๋นเย็นกะ เฮาบ่หื้อ เกิดมันกิ๋นเฮาลอยี่ใหญ่ จะใดก็ตึงจะต๋ายเนาะ ถ้าเฮาบ่ปาดนะ สมมุติบ่ปาด เฮาบ่ได้จะ บ่ได้สัตว์เข้าไป ป้อก็โก๊ะคออยู่ดี เพราะฉะนั้นยอมดีกว่าเนาะ ก็เลยตกลงกั๋นปาดกิ๋นหูคนนิ่วคนน้อย ใส่พานยื่นหื้อ โพธิสัตว์เจ้าได้ฮับแล้วก็เลยบอก อ่ะ เลือกเอาไป จะเอาโตน้อยโตใหญ่เอาไป ส่วนโพธิสัตว์เจ้าก็ฮ้องกวาง มีกวางคำตั๋วนึ่ง ก็เอามาแล้วก็บอกหื้อ ไปแอ่วในป่า ในฮั้วในวังตวยกั๋น เนี่ยเอากวางนั้นไปถวาย เขยตึงหกก็เอาไป ตั๋วบ่งาม แต่โพธิสัตว์เจ้าเงาะป่าเอากวางคำไปถวาย ป้อพญาหน้าซีดแล้วกับนี่ โอ้ ยิ่งใหญ่ก็บ่ได้ มันซ้ำได้งามเหลือเปิ้น ไอ้หมู่นี้ไปเอามาหกคนนี่ไปบ่ได้เรื่อง เอาต๋ายแล้ว ขอสัตว์ตี้ต๋ายแล้วมาหื้อ ผ่อบ่าเงาะป่าเนี่ย เอากวางคำก่อนมาหื้อ หมู่คนบ้านเจนาอำมาตย์ตังหลายก็ใค่หันกวางคำ ปากั๋นไปลุ่มผ่อ กวางสะดุ้ง สะบัดเจื้อกหลุด วิ่งล่นเข้าป่าไป เนี่ยจะใด ต๋อนนี้แผนก๋านใหม่ก็เริ่มขึ้น เออ ไป ต๋อนนี้ไปเซาะหมู ไปเซาะหมูมาคนตั๋ว มาลาบมาซ่าสู้กั๋นหี เมินแล้วบ่ได้กิ๋น หมู่นั้นก็ปากั๋นออกไป เปื้อจะไปเซาะหมูแหม จะได้หมูเป๋น จะได้หมูต๋าย ก็ได้ว่าหมูเป๋นกิโล ก้อยติดต๋ามฟังในต๋อนต่อไปเนาะ วันนี้ก็ขอปลงวางไว้เต้าอี้ก่อน ในเรื่องของสุวรรณหอยสังข์ ลำดับก่ำลังมาเถิงผูกถ้วนตี้สาม หมดกั๋นมีแปดผูกกั๋นเนาะ นับแต่นี้ไปก็คงจะได้ดำเนินก๋านตางเฟซบุ๊กไลฟ์ หื้อญาติธรรมเฮาได้ฟังกั๋นเป๋นประจ๋ำเนาะ จ๋นกว่าจะจบ จ๋นกว่าสถานีจะดีขึ้น ปี้น้องตางบ้าน อี่ป้ออี่แม่ตี้ฟังตางวิทยุ ก็จะได้ฟังกั๋นเนาะ ต๋อนนี้ก็ถ้ามีโทรศัพท์หัดได้ หรือว่าหื้อลูกหื้อหลานเข้ามา ก็มาติดต๋ามกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ ตางไลฟ์สดเนาะ จะได้หันฮูปหันภาพตวย อี่ป้ออี่แม่บางคนก็ โอ้ ตุ๊ลุง ตุ๊ลุง บ่หันกำเตื้อ กำเตื้อสะดดสะดำบ่หัน อันเนี้ยก๋านตุ๊ลุง เปิ้นยังบ่เฒ่าตะโด เหรอ ก็ขอบคุณอนุโมทนาบุญเนาะ เบื้องต้นก็ขอ ในท้ายรายก๋านก่อนตี้จะได้ตักได้อู้กั๋นเนาะ ญาติโยมตี้ฟังตาง ตี้ดูตางเฟซก็คอมเมนต์เข้ามาถามกั๋นได้เนาะ มันอู้กั๋นบ่ได้ หรือจะโทรศัพท์เข้ามาร่วม มาอู้มาจ๋าก็โทรเข้ามาได้ตี้ 081 783 6540 ใผตี้ฟังจากวิทยุอยู่ ถ้า ฟังจากสถานีใด ฮับสัญญาณตี้ไหนได้พ่อง จะเมตต๋าแจ้งเข้ามาก็ได้เน่อ ในวันตี้ 26 27 28 ตี้จะเถิงนี้ น้อมเอิญเจิญจวนมวลเอฟซี แฟนรายก๋าน ญาติโยมศรัทธาเน่อ ได้มากิ๋นฮ่วมตานเติง มาร่วมงานทำบุญประเพณีสรงน้ำพระธาตุ งานใส่ขันดอกร้อยแปด ปู๋จาคุณหลวง แล้วก็ถวายตานต้นเงิน เปื้อตี้จะร่วมกั๋นในก๋านสร้าง หรือว่าสมทบทุนสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา อันเป๋นสิ่งจ๋ำเป๋น ปัจจุบันบัดเดี๋ยวนี้ มาวัดขี่รถเข้าวู้วู้วู้ เปิ้นถามนะ อัน โบสถ์ไปตางใดเจ้า ตางใดครับ ห้องตุ๊เจ้าหลวงมื้อไหน เปิ้นถาม ตุ๊ลุง ห้องน้ำมีตางใดครับ ปรืดไปปู๊นละ ไปเข้าห้องน้ำ ดังนั้นก็เป๋นสิ่งจ๋ำเป๋น ถ้ามันอึดอึดอึด มันตุ๊กนะ หน้าบุดหน้าเบ้นะ พอได้เข้าห้องน้ำแล้วมันสบายนะ เพราะว่าห้องปลดทุกข์ แล้วก็อานิสงส์ก๋านสร้างห้องปลดทุกข์ ก็จะทำหื้อเฮาหมดตุ๊กข์ หมดโศก หมดโรค หมดภัย นี่ต๋ามตี้เปิ้นว่าเน่อ อานิสงส์มัน เฮาได้สร้างหื้อเปิ้น เปิ้นปลดทุกข์ เฮาก็จะได้หมดตุ๊กข์ หมดโศกไป ต้านผู้ใดมีเจตนาศรัทธาอยากจะร่วมเน่อ ต๋ามจิตเจตนาศรัทธา มีนักฮอมนัก มีน้อยฮอมน้อย บ่มีก็บ่เป๋นหยัง ยกมือ 10 นิ้วอธิษฐาน โมทนาบุญร่วมกั๋นก็เป๋นบุญกุศล ซึ่งโดยเฉพาะต๋อนนี้ก๋านก่อสร้างก็ไปประมาณ 40 เปอร์เซ็นต์ละ ก่ำลังอยู่ในช่วงของก่อ ใก้จะเสร็จก่อแล้วก็จะฉาบ แล้วก็จะติดกระเบื้อง ติดสุขภัณฑ์ไป แต่วันงานนี้คงบ่ตันได้ใจ๊เนาะ เพราะว่ามันเหลือ 10 กว่าวัน ก็ขอเจิญจวนเนาะ วันอาทิตย์ตี้ 26 เป๋นวันเริ่มงาน วันจันทร์ตี้ 27 วันอังคารตี้ 28 3 วัน 3 คืนเนาะ 26 27 28 จะมีก๋านทำบุญ ว่างเมื่อเจ๊า ว่างเมื่อวันก็มาเมื่อวัน ว่างเมื่อบ่ายก็ว่างเมื่อค่ำเมื่อคืนก็สุดแล้วแต่เจตนาญาติโยมศรัทธา บางเตื้อก็เมื่อวันผญาก๋าน มาเมื่อค่ำยามคืนก็ได้เนาะ นอกจากนั้นเฮาก็จะได้ถวายตานต้นเงิน อย่างตี้ได้บอกไป ญาติโยมจะตั้งต้น จะปักต้น จะแป๋งต้น แป๋งสัง แป๋งอะหยังมาหื้อมาฮอมกั๋นก็ต๋ามเจตนา ส่วนต้านตี้สะพานบุญ ญาติโยมตี้เปิ้นเป๋นสะพานบุญตั้งต้นไว้ เปื้อรองรับญาติโยมบ้านใก้ๆ ละแวกหั้น ฮู้จักมักคุ้นกั๋น บ่สามารถจะมาได้ จะไปหื้อไปฮอมตี้จุดต่างๆ ตี้ลุงจะประกาศไปนี้ก็ไปได้เนาะ หื้อฮอมเปิ้นจะได้จดเอาลายหมายเอาจื้อ และรวบรวมมาถวาย ก็มีตี้สายบุญตี้บ้านโยมแม่จินดา บ่อสร้าง บ้านคุณโยมจรัญสุทธา ดอยแต้นพระผาหลวง สันก๋ำแปง บ้านโยมสุรัตน์ เสาคำ ตำหนักเจ้าปี้วิเวกวนารามเนาะ บ้านโยมสุรัตน์ เสาคำ บ้านโยมตู่ ตังสายเจดีย์แม่ครัว ตังโซนตังเหนือ หนองไหวกา แม่แตกา แม่แฝกเก่าแฝกใหม่เนาะ ก็ไปหื้อไปฮอมกั๋นได้ตี้วัดเจดีย์แม่ครัว ในบารมีธรรมของต้านหลวงป้อต้านพระครูสถิตเจติยรักษ์ หรือตี้บ้านโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เช่นเดียวกั๋นเนาะ ไปตังโซนสันนาเมง ก็ไปหื้อไปฮอมกั๋นได้ตี้บ้านโยมแม่จันดี สุขเจริญ บ้านสันนาเมงสันทราย โยมแม่เปิ้นตั้งต้นไว้เป๋นเก๊าเป๋นกั๋นหื้อหั้น ก็ไปหื้อไปฮอมได้ แล้วก็เป๋นขบวนมาตวยกั๋น จะได้ม่วน บ้านก๋านกนกก็บ้านแม่เกสร ชัยวุฒิ บ้านเอื้ออาทรสันก๋ำแปงก็ตี้บ้านโยมแม่จันเพ็ญ ชัยชมพู แล้วก็ตังดอยซิว ตังป่าตึงก๋างโต้ง ตังน้ำจำ ม่วงม้าใต้ ม่วงม้าเหนือ หมู่นี้ ตี้ใก้ๆ ละแวกปู๊นเนาะ ก็ไปหื้อไปฮอมกั๋นได้ตี้บ้านของปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า ตี้บ้านดอยซิว ปี้หนานเปิ้นก็จะได้แห่ก๋อง แห่ก๋อง ชิ่งม่อง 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 จากดอยซิว นำครัวกิ๋นครัวตานตี้ญาติโยมไปหื้อมาฮอม เอามาตานตี้วัด มาตังโซนบ้านแม่คือดอยสะเก็ด ก็ตี้บ้านของโยมณรงค์ มูลศรี ตี้บ้านของแม่อำไพ กองราชเน่อ ไปไห้ไปฮอมกั๋นตี้หั้น ถ้าไปตางบ้านต้อเมืองลังนี่ก็ตี้บ้านแม่กนกวรรณ หรือว่าบ้านแม่น้อย นะ ไปไห้ไปฮอมกั๋นได้ แล้วก็ตี้บ้านตางโซนตางใต้ก็บ้านโยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง ปี้น้องตางอุเมง หนองปึง ต๊องฝาย หนองแต้น หมู่นั้นก็ไปฮอมกั๋นได้ ถ้าบ่ฮู้จักบ้านเปิ้นก็วันศีล อย่างวันพูกนี่วันพระวันศีล ใผตี้ไปวัดก็ไปฮอมตี้วัดแสงสว่างหั้นได้ โยมแม่ก็ไปวัดหั้นน่ะ ตางต้าเกวียนสันทราย ก็ไปฮอมได้ตี้วัดต้าเกวียน ตี้ต้านพระครูปลัดเกรียงไกร หรือตุ๊เจ้าน้อยเน่อ เปิ้นจะแป๋งต้นแป๋งหยังมาไปไห้ไปฮอมกั๋นตี้หั้น แต่ว่าตางแม่เจ้านี้ปี้น้องตางกาดฮิมปิง ปูนนี่ ก็ฮอมได้เน่อตี้บ้านแม่อุสา อินตา แม่ก๊าเปิ้นขายของก็อาหารโบราณ ถ้าตางโซนถวายก็ตี้ในหมู่บ้านถวายหั้นก็ตี้ร้านก๊าของปี้อ้ายจรัญ ปี้กัญญา ใจอินทร์ เปิ้นตั้งต้นไว้ตี้หั้นเน่อ ถ้าอันมีโอกาสไปศูนย์ราชการจังหวัดก็ไปแวะเวียนตี้ร้านนาชากาแฟหน้าศาลปกครอง เปิ้นก็ไปไห้ไปฮอมกั๋นตี้หั้น ก็ขอบคุณอนุโมทนาบุญตวย บุญด่วน บุญทันใจ๋ ต้านผู้ใดมีปี้น้องตางเฟซบุ๊กเฮาเน่อ ใค่ตานดอกบัว อันเป๋นของบริสุทธิ์ ดอกบัวผุดอยู่ในโคลนตม แต่ขึ้นสู่ตี้สูงสุด ไหว้พระพุทธรูป ไหว้พระเจ้า เฮาจะใจ๊ดอกบัวนักปอควรอยู่ ตี้จะเอามามัดมาหยังแป๋งดอกหื้อญาติโยมเปิ้นได้ปู๋จาใส่ขันดอก 108 เน่อ ต้านผู้ใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพ ใค่ตานดอกต๋ามเจตนาจะเต้าอายุกา 5 ดอก 10 ดอกกาก็ได้เน่อ ต๋ามราคาดอกละ 5 บาท ดอก 5 บาท อันนี้จากสวนตี้นครสวรรค์ปู้นนะ ถ้าซื้อในกาดเมืองใหม่ หรือกาดไอ้หลวงนี่ ดอกนึ่งประมาณ 8 บาท แต่นี้ดอกละ 5 บาท ก็จะใจ๊นักอยู่ ใค่จะไห้จะฮอม จะร่วมโมทนาบุญก็เจิญได้เน่อ ในต๋อนนี้ก็มีโยมแม่สายพิณ อินทยนต์ 10 ดอก โยมอมรรัตน์ รัตนัง รัตตานัง 10 ดอก โยมกุณธิดา ทองเชื้อ 10 ดอก โยมแม่จันทิพย์ 40 ดอก 200 บาท โยมแม่ครูเด่นทอง จันที 40 ดอก 200 บาท โยมปี้หมอมัทนามพันธ์ 40 ดอก 200 บาท โยมแม่วิไลฐานา 200 บาท แม่อุ๊ด คิดชัย 200 บาท อันนี้ 40 ดอก 40 ดอก แม่มุก แก้วราช 100 บาท ก็ 20 ดอก แม่เกสร ชัยบุตร 20 ดอก แม่สุธรรม อินทรีย์ 20 ดอก ป้ออรุณ แม่สุวรส ใจโต 20 ดอก 100 บาท แล้วก็แม่สุทิน ลวน นางสาวจิราพร ลวน จ๋ำนวน 40 ดอก 200 บาท ขอบคุณอนุโมทนาบุญตวยเน่อ นอกจากนั้นก็ตะวานี้ไปฮ่วมงานตี้วัดต้งหมื่นน้อย ก็มีโยมมยุรี สิงห์ล่า บ้านปงห้วยลาน หมู่ 8 อ่อนใต้ สันก๋ำแปง ร่วมทำบุญสร้างห้องปลดทุกข์มา 220 บาทเน่อ ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย หรือท่านผู้ใดจะร่วมเป๋นเจ้าภาพสังฆตาน สังฆตานปี๋นี้ก็จะตานผลไม้ มีทุเรียนเป๋นหลัก ชุดละ 500 บาท ก็เจริญปอนประชาสัมพันธ์เจิญจวนทุกท่านตวย ในต๋อนนี้ญาติโยมตางเฟซบุ๊กไลฟ์ ตี้ก่ำลังเข้ามาต่อ ตี้เข้ามาต่อจากตะกี้ ก็มีโยมจันทร์สาย แปงหลวง ต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน โยมปี อภิวรรณ โยมศรีแก้ว ตะแก้ว โยมปัทมา แจมโร ฟังอยู่เจียงฮายเน่อเจ้า สาธุเน่อโยมปีเน่อ อยู่เจียงฮายปู้นลูก สัญญาณก็ดี เพราะฟังตางอินเทอร์เน็ต ฟังจากเฟซบุ๊ก ก็ขอบคุณทุกท่าน ทุกเสียงทุกสาย ใผตี้ฟังจากสถานีวิทยุพ่อง ฟังจาก CM77 กา ฟังจากวัดหนองก๋ายกา ก็เมตต๋าได้โทรศัพท์แจ้งเข้ามาหื้อตุ๊ลุงตวย จะได้จด จะได้เช็คสัญญาณไปในตั๋วว่าสถานีวิทยุมีใผฟังอยู่ก่อ กาว่าย้ายสำมะโนครัวมาฟังตางเฟซบุ๊กไลฟ์หื้อหมดละ ฟังกั๋นอยู่ตางใด โซนตางเหนือมีใผฟังอยู่พ่องก่อ ในก๋างเวียง CM77 วิทยุอินเทอร์เน็ตล้านนา เครือข่ายคลื่นความถี่ 97.5 ลองหมุนไปลอ เปิ้นถ่ายก่อ มีอยู่ก่อ กาว่ามีแล้วกา จะได้จะ ตุ๊ลุงก็ประกาศตึงวัน ตึงวัน ตึงวัน เพราะตางต้าน ผอ. แจ้งมาว่าในเครือข่ายนี้เปิ้นลิงก์สัญญาณ อาจ๋ารย์พระครูสมุห์วิศวัตร ผอ. 104 ลองเช็คหื้อกำเน่อ ว่าตาง 97.5 CM77 ลิงก์อยู่ก่อ เปิ้นถ่ายทอดอยู่จา บ่ถ่ายจา จะใดก็เมตต๋าแจ้งเข้ามาตางไลน์นี่ก็ได้ โซนตางเหนือตวย ต๋อนนี้โยมแม่นวลสิริ หินเขียว ก่ำลังเข้ามาชม ใผจะมาพ่องปี้น้อง FC ตางเฟซบุ๊กนี่ 27 26 27 28 ใผจะมาในวังพ่องจ๊ะ คอมเมนต์มาเป๋นก๋ำลังใจ๋หื้อหน่อยสิ อะหยังแม่ละอองแก้วชุ่มใจ แม่ฟังตางใด แม่บ่ได้กดเข้ามาอันในเฟซนี่กา อันนี้อะหยังแจ้งเข้ามาตางใด เดี๋ยวก่อนเน่อ เดี๋ยวตุ๊ลุงผ่อกำเปิ้นแจ้งหยังเข้ามาบ่ฮู้ แม่ละอองแก้ว กราบไหว้สาเจ้า บ่มีเสียงเจ้า เสียงตางใดบ่มีเสียง เสียงตางวิทยุกา กาว่าเสียงตางอินเทอร์เน็ต ตางเฟซบุ๊กนี่กา อันตางใดมันบ่มี ตุ๊ลุงบ่ฮู้นะ เพราะว่าจัดรายการก็ผ่อสัญญาณเครื่องส่งก็ปกตินี่ แม่ละอองแก้วบอกว่ามันไม่มีเสียง ต้าน ผอ. ก็เช็คกำเน่อ โยมแจ้งมาบ่มีเสียง เสียงตางใดบ่ฮู้ เสียงตางเฟซนี่บ่ออกกา มันก็ออกอยู่กา วัดจันทร์ดอยป่าสน กัลยาณิวัฒนา ขอน้อมกราบไหว้สาอาจ๋ารย์เน่อ เปิ้นติดต๋ามตลอด ตางวัดจันทร์ วัดจันทร์ สถานีวัดจันทร์ถ่ายก่อครับ เออ ถ้ามันถ่ายบ่ได้กา ถ้าถ่ายก็ต้องเกาะจากตางอินเทอร์เน็ตเนาะ วัดจันทร์ดอยป่าสน หนองก๋ายฮับอยู่ครับ ครับผม หนองก๋ายฮับอยู่ บ่ฮู้ CM77 ฮับอยู่ก่อ บ่ฮับแล้วกาปี้ ลองเช็คดูลอ 97.5 ของ CM77 ขอบพระคุณต้าน ผอ. แจ้งหนองก๋าย วัดหนองก๋ายนี่ อาจ๋ารย์พระครูเปิ้นตึงประกาศอันนี้หื้อตลอด พระครูพิสิทธิ์ธรรมโชติ ต้าน ผอ. วัดหนองก๋าย พร้อมทีมงาน เปิ้นจะลิงก์สัญญาณตุ๊ลุงตลอด ด้วยบารมีธรรมเน่อ กราบขอบพระคุณในเมตตาบารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ โดยต้าน ผอ.ใหญ่ เจ้าอาวาสวัดหนองก๋าย ตี้วัดหนองก๋ายเปิ้นก็มีกิจกรรมเน่อ ลืมไปสุมาเต๊อะ บ่ล้ำได้ประชาสัมพันธ์หื้อเปิ้น กิจกรรมตี้วัดหนองก๋ายนี่มีหลาย ใผว่างถ้าจะไปพระบาทสีฮอยก็เจิญเน่อ แวะตี้วัดหนองก๋าย ร่วมบุญกุศลกับต้านเจ้าอาจ๋ารย์เปิ้น เปิ้นมีกิจกรรมตั้งแต่ถวายตานโลงศพสงเคราะห์ผู้ยากไร้ แล้วก็ร่วมสร้างพระสีวลี ต้านอาจ๋ารย์พร้อมลูกศิษย์ลูกหาเปิ้นสร้างพระสีวลีองค์ใหญ่เต้าคน สร้างถวายแต่ละวัดในวัดในวาต่างๆ ต๋อนนี้ก็จะสร้างอยู่ และตี้สำคัญก็คืออุโบสถ สร้างอุโบสถจ๋ำลอง ก็เจิญไปฮ่วมกั๋นได้เน่อ ขอบคุณต้านอาจ๋ารย์พระครู ต้าน ผอ. 104 ว่า CM77 เสียงบ่ชัดครับ มันเป๋นอะหยังก็บ่ฮู้ ก็ขอบคุณเปิ้นแจ้งเข้ามา ก็นับว่า เอ๊ะ ในตั๋วเมืองเฮานี่มีตึงสองสามสถานี มันน่าจะได้ยิน โดยเฉพาะ CM77 นี่ เมื่อก่อนเสียงเปิ้นชัดเจนแจ่มใส กำเมืองถ้าเฮาบ่อู้แล้วใผจะอู้อ่ะ คน ไอ้นี่ของเปิ้นสไตล์ของ CM77 ก็ตุ๊ลุงก็บ่ล้ำได้ฟัง บ่ได้เช็คเนาะ ญาติโยมก็ฟังอยู่นะเจ้า แต่บ่ฮู้เปิ้นฟังจากเขตใด ต๋อนนี้ อันนี้คือต้าน ผอ. เข้าไปดูไปตรวจเช็คคลื่นต่างๆ หื้อเรียบร้อย ตางวัดหนองก๋ายชัดเจนดี ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ หนองก๋ายนี่จะมีคลื่น คลื่นวัดหนองก๋ายนี่มีอะหยังพ่องอะ 99.75 102.0 89.25 สามคลื่น แต่บ่าเดี่ยวนี้บ่ฮู้มันเหลือกี่คลื่นบ่ฮู้เนาะ ตี้ตาง CM77 นี่จะมี 97.5 แล้วก็ตางของวัดพระธาตุเจ้าดอยสุเทพก็ 96.0 แต่ของวัดพระธาตุนี่จะเป๋นช่วงบ่ายเนาะ แล้วก็ตี้เจียงฮาย เจียงฮายนี่จะเป๋นภาคเมื่อคืน ก็จะเป๋นความถี่ 99.50 ตี้ตุ๊ลุงเปิ้นบอก หรือครูบาอาจ๋ารย์ระบบนั้น ระบบความถี่ FM FM นะ ก็ลองเลือกเข้าไป ลองเลือกเข้าไป หนองก๋ายตี้แม่ริมฟังตี้วัดฝายหิน เสียงเบาครับ ก็คงจะเป๋น มันไก๋เนาะ ถ้าไปตางแม่ริมนี่ แม่ริมนี่จะฟังเถิงสอง แม่แตง ตางสันทรายนี่ ฮับแจ้งจากโยมของแม่จันดีนี่เปิ้นจะฟังจากหนองก๋าย แม่ริมนี่ยังปอฟังได้สองคลื่นอยู่ หมุนกั๋นไปเน่อ อี่ป้ออี่แม่จะไปเหงา ตกอยู่ตี้เก่า ดักจื้อกือ บ่ลื้อฟังธรรมเปิ้นว่า อันเกยอยู่ตี้นี่ก็อยู่ตี้เนี้ย ส่วนมากอี่แม่เขานี่เปิ้นจะ นี่อย่างก่อนนะ ห้ามหมุน ห้ามไหล ก็ถ้ามันดักไปก็ยังเหงาล่ะ ลองหมุนไปกั๋นเน่อ หมุนไปฟังไป ตี้ไหนมีก็ฟังไป แก้ง่อมไปก่อนเนาะ วันนี้ก็หวังว่าได้อู้ได้จ๋ากับญาติโยมศรัทธา อี่ป้ออี่แม่ตี้ฟังเน่อ ใผจะตานดอกบัว ใผจะร่วมโมทนาสังฆทานหยัง หลังไมค์ก็ได้เน่อ จบรายก๋านแล้วโทรมาได้ 0817836540 วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า จากญาติโยมสาธุชน FC ไปก่อนเนาะ ปะกั๋นใหม่วันพูกเมื่อเจ๊า วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัย หิปันมาหาปันได้ อยู่ดีมีสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ถึง 25 มิถุนายน 2565 ตั้งแต่เวลา 9 นาฬิกา ถึง 16 นาฬิกา